เกิดอิหยังขึ้นมื้อคืนนี้ คนเป็นหมื่นอ้อมล้อมหน้าเวทีงานนี้ จนแนมบ่เห็นน้องอาอาย สกุลนพร ทักทายสบายดี FC แฟนคลับน้องอาอาย สกุลนพร ลูกสาวของนก พงศกร แห่งเสียงวิหค เจบ่าวลาวกะงงอยู่ว่าเห็นน้องอาอายเคลื่อนไหว มื้อเช้านี้บอกว่า อิหยังก็เขาเอิ้นว่า มารายงาน มาขอบคุณงานอิหยังจักอย่างนี่แหละท่านผู้ชม มาถ่ายรูป มาลงมาลัย ถ่ายเครื่องของ ข้าวของเครื่องใช้ที่ FC แฟนคลับเอามาให้มื้อวานนี่ หลายแท้หลายว่า มาลัยเป็นสามเป็นสี่พวง มือสองเบื้องกะบ่ฮู้จักสิหิ้ว บ่ฮู้จักสิจับ เครื่องของเต็มไม้เต็มมือ เจบ่าวลาวก็คิดว่า เออ ว่า FC มาแต่ไสซั้นดอก จนมาเห็นหว่างกี้นี่ เห็นคลิปคอนเสิร์ตมื้อคืนนี้ของเสียงวิหค ป๊าดโธ่ พวกเจ้าเอ้ย คือว่ามาหลายแท้ คนเป็นหมื่น วินาทีนี่นะ ไผมาชมเสียงวิหค ถ้าบ่ได้มาเกาะขอบเวทีถ่ายคลิปน้องอาอาย คือคนนั้นตกยุคตกเทรนด์ กล้องเป็นร้อยๆ โต ทุกคนที่มาชมด้านหน้าเวที เจบ่าวลาวเบิ่งแล้วบ่ต่ำกว่าพันกว่าคน กล้องเป็นร้อย 200 มือถือทุกเครื่องถูกจับจ้องมุ่งเป้าไปที่น้องอาอาย สกุลนพรเพียงคนเดียว นี่คือปรากฏการณ์ใหม่แห่งวงเสียงวิหค ตั้งแต่ข้อยฮู้จักเสียงวิหคมา นี่คือค่ำคืนที่ข้อยเบิ่งแล้วข้อยรู้สึกตื่นตาตื่นใจที่สุดแบบบ่เคยเห็น อยู่วงเสียงวิหคตั้งแต่ปีใดๆ มาก่อน ตั้งแต่มีน้องอาอายเข้ามาจนพ่อนก พงศกรเว้าเต็มปากเต็มคำดวงสมพงษ์กัน มีลูกสาวจึงเฮ็ดให้พ่อมีไฟ เฮ็ดให้พ่อมีกำลังใจเนาะ คิดจะเฮ็ดนู่นเฮ็ดนี่เฮ็ดนั่นเพิ่มขึ้นในแวดวงการหมอลำ บ่ว่าจะเป็นรถแห่ บ่ว่าจะเป็นค่ายเพลง บ่ว่าจะเป็นวงสอง โอ้โห ท่านผู้ชม เรื่องราวเหล่านี้ เฮ้ย มันเป็นเรื่องราวมหัศจรรย์เว้ย กลับกลายว่าศิลปินหมอลำเด็กโด่งดังกว่าศิลปินใหญ่ มีชั่วโมงบินกว่า อันนี้คือผู้ใดเชื่อก็เชื่อ ผู้ใดบ่เชื่อแล้วก็แล้ว เรื่องบุญวาสนา เรื่องบุญวาสนา มันบ่เกี่ยวข้องกับชั่วโมงบิน มันบ่เกี่ยวข้องกับประสบการณ์เจ้าสูงบ่สูง ถึงว่าเจ้าจะอยู่วงการมาเป็นสิบสิบปี แต่เจ้าก็ยังบ่โด่งบ่ดัง เพราะเรื่องบุญวาสนาแหม บุญวาสนา เข้าใจบ่ น้องอาอายเป็นคนมีบุญมีวาสนา มาอยู่กับพ่อนก พงศกร ดวงสมพงษ์กัน จึงก่อให้เกิดความโด่งความดังระเบิดระเบ้อ มาอยู่ปีนี้เป็นปีที่ 3 แล้วแม่นบ่ อยากให้ทุกคนไปเบิ่งวินาทีน้องอาอายเข้ามา คนแห่กันตั้งแต่ทางประตูทางเข้า มุ่งหน้าเข้ามาสู่เวที แตกอึกทึกครึกโครม เบิ่งคลิปนี้แล้วจึงพ้อกันในช่วงต่อไป จั่งใดทุกคนเนาะ เบิ่งคลิปนี้แล้วรู้สึกจั่งใด คือข้อยกล้าเว้าได้เลย ฤดูกาลที่ผ่านมา มีบ่ มีคนมาอุ้มตุ้มล้อมหน้าเวทีเวลาอาอายขึ้นมา มี แต่บ่หลายส่ำนี้ ถ้าผู้ใดบ่เชื่อไปย้อนเบิ่งคลิปเก่าๆ ปีกายโลด ว่าคนมาอุ้มอ้อมล้อมหน้าเวที เพื่ออยากจับมือถือแขนกับอาอาย มันหลายส่ำนี้บ่ มันบ่หลายส่ำนี้ใด บ่หลายส่ำนี้ ดังน้อยๆ แต่ว่าดังนานๆ ดังแบบเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้น ท่านผู้ชม ตอนเข้ามาใหม่ๆ ก็ถามว่ามีกระแส มีกระแสโด่งดังชั่วข้ามคืน มาปีกายนี่โด่งดังบ่ โด่งดังเนาะ โด่งดังพอประมาณ แต่มาตกใส่ปีนี้นี่นะ ปีที่ 3 อยู่ในวงการนี่ ป๊าดโถ จักมาแต่ใสคนนะ โดยเฉพาะคือมื้อคืนนี่นะ จักมาแต่ใส คือคนอีบกันเข้าไปนี่ คนจนยืนแล้วนี่นะ ปกตินะ ปีกายเนี่ยคนก็สิสามารถอ้ามืออ้าแขนได้แล้วนี่ แต่ปีนี้คนต้องได้เฮ็ดแล้วนี่อยู่อะ อีบกันอยู่แล้วนี่ เพื่ออยากไปจับมือถือแขนกับน้องอาอายคนเดียวเท่านั้น ย่านุก็อยู่ทั้งแจนั่น ยายสาก็ดูแลอาอายบ่ คันเว้าผิดก็ต้องขออภัย น่าจะเป็นยายสา คนเฮ็ดแล้วนี่อยู่น่ะ ไผก็บ่ยอมหนี ไผก็บ่ยอมถอย ยิ่งมีคนใหม่จะบุเข้ามาอีกตื่ม ป๊าดโถ โถ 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 ขอให้อาอายเป็นแบบนี้ทุกคืน ทุกเวที ทุกสนามก็แล้วกันเด้อ ให้เป็นแบบนี้ทุกสนามซะ ให้คนมาอุ้มตุ้มล้อม ให้คนมาหยิบยื่นมาลงมาลัย ให้ทริปมือ เอาของขวัญ เอาแนวอยู่แนวกินมาฝากมาต้อนแบบนี้ทุกๆ มื้อก็แล้วกัน อยากให้เป็นแบบนี้ อยากให้น้องสบาย อยากให้น้องกุ้มครอบกุ้มครัว อยากให้มีทุกสิ่งทุกอย่าง เพราะน้องทุกข์น้องจนมาหลายปีแล้วตั้งแต่น้อยๆ กว่าจะมาฮอด 10 ปี ทุกข์มาเป็นเวลาเกือบ 10 ปี มามื้อนี้น้องก็น่าจะหลุดพ้นแล้วแหละเนาะ ต่อนี้ไปอีกฤดูกาลปีหน้าปีในน้องมีแล้ว น้องก็จะเอื้อเฟื้อเผื่อแผ่แบ่งปันน้ำใจให้ผู้ทุกข์ผู้ยากผู้จนกว่าน้องเนาะ ตอนนี้เฮาต้องสร้างให้น้องได้มาตรฐาน สร้างให้น้องขึ้นมาอยู่จุดที่เอิ้นว่าโด่งดังเพียงพอ อิ่มตัวแล้ว มีเงินมีคำแล้ว หลังจากนั้นคนระดับอาอายนี่บ่ขี้ถี่อยู่แล้ว ก็มีการแบ่งปงแบ่งปันแน่นอนในอนาคต เพราะฉะนั้นพวกเจ้าจงพากันภูมิใจปรบมือให้ตนเองแด่ FC แฟนคลับ พ่อๆ แม่ๆ ของน้องอาอาย สกุลนพร ถือว่ามาถึงมื้อนี้ก็ถือว่าสำเร็จ สำเร็จไปแล้ว สำเร็จไปแล้วเกือบว่าครึ่งหนึ่งพู้นแหละ แต่ยังบ่ทันเต็มร้อย ต้องได้ซัพพอร์ตสนับสนุนกันต่อไป เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวส่งข่าวมาได้ พ้อกันใหม่ในคลิปหน้า สบายดี